వచ్చేసాను రా బుల్లోడా. ఒల్లలలలలే. దారా వచ్చే అడే పెంచొద్దు రారా. కూర్చోకు వచ్చి లాగించే. ఫుల్గా చికెన్ పీసులు కలిపి తెచ్చాను. తొడ మొక్క మెడ మొక్క రెక్క మొక్క అన్ని మొక్కలు వేసాను. కైచో నన్ను కెరిసెగలు కైచో అంటే మలయాళంలో తిను అని. తోగుపుకుంటూ భలే తింటున్నావు. డింగ్ డాంగ్ డింగ్ డాంగ్ డింగ్ డాంగ్. తిను అబ్బా నీట్గా నాకేసావు. కడగక్కర్లు తింగ నేను. థ్యాంక్స్ కూడా చెప్పుకొని వెళ్ళిపోతావు అంతే లేరా. వైట్ బొంటు అరే ఫుడ్ అయిపోయిందే. ఆగా మళ్ళీ వేసుకొని వస్తాను. తీసుకొచ్చాందా. ఆజా కేచో నువ్వు కూడా కేచో. బాగుందా చికెన్? మళ్ళీ ఎవరు తోస్తుందేంటిది? గొడవద్దు. నువ్వు తినేసావు కదా వైట్ బొంటు కూడా తింటాడు. కొట్టుకోకండి రా మీరిద్దరూ. నాకు 2 కళ్ళు. పెద్ద అపరిచితుల్లో ఉన్నావు కదరా అని తిన్నవ్వలేదు. ఇంతమ్మో ముత్తు ఇరేకరోడియావు నువ్వు. బంటు గడి వేరే ప్లేట్లో పెట్టేశానులే. సర్లే గొడవాడు తెలిసిపోయి వాటర్ తాగు. తెలుసు కదా మన ఛానల్ RC X Nights. ఫాలో సబ్స్క్రైబ్ గుర్తండి. బాయ్.